have presentations, poster presentations, please see Irene. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިވަގުތު މި ބައްދަލުކޮށްލީ ތިންވަނަ International Joint Conference for Healthcare Professions ފެށުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. މި ކޮންފަރެންސް ފެށުމުގެ ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. އަދި މި ކޮންފަރެންސަށް ބަލާލާއިރުގަ މި ކޮންފަރެންސަކީ މޯލްޑިވިއަން ނާސަސް އެސޯސިއޭޝަނާ Evidence Based Practice Health Champions Maldives ގުޅިގެން ކުރިއަށް ގެންދާ ކޮންފަރެންސެއްކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން މިއަދު މި ފަށާ ކޮންފަރެންސަކީ މިފަދަ ތިންވަނަ ކޮންފަރެންސް. ތިން ދުވަހުގެ މުއްދަތަކަށް މި ކޮންފަރެންސް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ ވަނީ. މި ކޮންފަރެންސް ކުރިއަށް މި ގެންދަނީ ކްރޮސް ރޯޑްސް މޯލްޑިވްސްގަކަން ފާހަގަކޮށްލެވޭ. އަދި މި ކޮންފަރެންސަކީ ރާއްޖެއާ ރާއްޖޭން ބޭރުގެ ސިއްހީ ދާއިރާގަ މަސައްކަތް ކުރާ ފަރާތްތައް އެއްތަނަކަށް އެއްވެ، އެކި ކަންކަމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރުމަށްޓަކާ، ހާއްސަ ގޮތެއްގަ ސިއްހީ ދާއިރާގަ މި ބޭނުންކުރާ ބެސްޓް ޕްރެކްޓިސްއާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް ހިއްސާކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ ކޮންފަރެންސެއްކަން ފާހަގަކޮށްލެވޭ. މި ކޮންފަރެންސްގެ މައިގަނޑު މަޤްޞަދަކީ ސިއްހީ ދާއިރާގަ ބޭނުންކުރަން އެންމެ ރަނގަޅު ގޮތްތަކާ ގުޅޭގޮތުން މަޝްވަރާކޮށް، ޚިޔާލު ބަދަލުކޮށް، އަދި ފުރުސަތުތައް ފަހިކޮށްދިނުން. މި ކޮންފަރެންސް މި ކުރިއަށް ގެންދާ މައިގަނޑު ބޭނުމަކީ. މިފަހަރުގެ މި ކޮންފަރެންސްގަ ހާއްސަ ގޮތެއްގަ ސިއްހީ ދާއިރާގެ އިސްވެރިންނާ ތަޖުރިބާކާރުންގެ މެދުގަ މައުލޫމާތު ބަދަލުކުރުން އަދި ތިމާވެއްޓާ ރައްޓެހި އަދި ދެމެހެއްޓެނިވި ސިއްހީ ޚިދުމަތްތައް ފުޅާކުރުމާ ގުޅޭގޮތުން ވެސް މި ކޮންފަރެންސްގަ މި މަޝްވަރާ ކުރުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. ރާއްޖޭގަ މިފަހަރު މި ކުރިއަށް ގެންދާ ކޮންފަރެންސްގަ މި ނުވަ ގައުމަކުން އެބަ ބައިވެރިވޭ، 200 މި ބައިވެރިން މި ކޮންފަރެންސްގަ ބައިވެރިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މި ކޮންފަރެންސް ފެށުމުގެ ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވުމަށްޓަކާ ކޮންފަރެންސް މި ކުރިއަށް ގެންދާ ހޯލަށް ވަޑައިގަންނަވާނެ. އެއާއެކީ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ކޮންފަރެންސް ފެށުމުގެ ރަސްމިއްޔާތު ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަން. އަދި ރާއްޖޭގެ ސިއްހީ ދާއިރާއަށް ބަލާލާއިރުގަ ހާއްސަ ގޮތެއްގަ ސިއްހީ ދާއިރާ ކުރިއެރުމަށްޓަކާ ސަރުކާރުން މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން އެބަ ގެންދަވާ. ހާއްސަ ގޮތެއްގަ ސަރުކާރުގެ ހޮސްޕިޓަލްތަކުގެ އިތުރަށް ޕްރައިވެޓް ސެކްޓާގަ ވެސް މަސައްކަތް ކުރާ ފަރާތްތަކަށް އެ ފުރުސަތުތައް ފަހިކޮށްދީ، މި ދާއިރާއިން މި ރައްޔިތުންނަށް ހާއްސަ ގޮތެއްގަ ލިބެންޖެހޭ ހިދުމަތްތައް އެންމެ ފުރިހަމަ ގޮތުގަ ފޯރުކޮށްދިނުމަށްޓަކާ މިއަންނަނީ މަސައްކަތް ކުރަމުން. ރާއްޖެއިން ނުލިބޭ ހިދުމަތްތައް ތައާރަފް ކުރުމާ އަދި މި ސަރުކާރުގެ މައި ހޮސްޕިޓަލް، އައިޖީއެމްއެޗް ހޮސްޕިޓަލުގަ މި އާ ހިދުމަތްތައް ތައާރަފް ކުރުމުގެ އިތުރުން، ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މިހުރި ހޮސްޕިޓަލްތަކާ އަދި ސިއްހީ މަރުކަޒުތަކުގަ ވެސް ކުރިން ނުލިބޭ ހިދުމަތްތައް މި ފުޅާ ކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން އަންނަނީ. މިފަދަ ހިދުމަތްތައް ފުޅާ ކުރާއިރު ނުވަތަ އާ ހިދުމަތްތައް ގެންނަ އިރުގަ މިފަދަ ކޮންފަރެންސްތަކަކީ ވަރަށް މުހިއްމު. މި ކޮންފަރެންސްތަކަށް އެބަވޭ ހާއްސަ ގޮތެއްގަ ޓެކްނޮލޮޖީއާ އެކީގަ މި ދުނިޔެއަށް މި އަންނަ ބަދަލުތަކަށް މި ޑޮކްޓަރުންނާ އަދި ނަރުހުން ހޭލުންތެރިވެ، މިކަންކަމާ ގުޅޭގޮތުން މަޝްވަރާކޮށް، މި އަމަލީ މަސައްކަތުގަ ބޭނުންކުރުމުގެ ފުރުސަތުތައް މިފަދަ ކޮންފަރެންސްތަކުގެ ތެރެއިން ލިބިގެންދާކަން ފާހަގަކޮށްލެވޭ. އަދި އަޅުމެން ކުރިން މި ފާހަގަކުރި ފަދައިން މި ރަސްމިއްޔާތުގަ މި ޝަރަފުވެރި މި ކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން. އަދި ހަމަ މިއާއެކީގަ މި ކޮންފަރެންސް ފެށުމުގެ ރަސްމިއްޔާތުގަ ސިއްހަތާ ބެހޭ ވަޒީރު ގީލާ އަލީ ބައިވެރިވެވަޑައިގަންނަވާ. އަދި ހަމަ މިއާއެކީގަ އެކި ހޮސްޕިޓަލްތަކުގެ އިސްވެރިންނާ މީގެ އިތުރުން މި މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ ވެސް ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ރާއްޖޭގެ މި ސިއްހީ ދާއިރާގެ މި ކުރިއެރުންތައް ގެނައުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން އަންނަ އިރުގަ ވަކިން ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލެވޭ ހަމަ މިހާރު މި ހުރި މި ތަކެތި މި ނުވަތަ ހިދުމަތްތައް ފުޅާކުރުމުގެ މަސައްކަތްތައް އަދި މި ދާއިރާއަށް މީހުން ބިނާކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް ވެސް ފާހަގަކޮށްލެވޭ. ރާއްޖޭގެ ހޮސްޕިޓަލްތަކުގަ މަސައްކަތް ކުރާ މި ނަރުހުންގެ އަދަދުތަކަށް ބަލާލާއިރުގަ ވެސް މި ދާއިރާއަށް މި ކިޔަވާ ކުދިން އިތުރުވެ އަދި ދިވެހި ނަރުހުން އުފެއްދުމަށްޓަކާ މި މަސައްކަތްތަކެއް ކުރަމުން މިއަންނަނީ. ނަރުހުންނަކީ ވަކިން ހާއްސަ ގޮތެއްގަ ބަލިމީހުންނާ އެންމެ ގާތުން ހިދުމަތްދޭ މުހިއްމު ބަޔަކަށް ވާއިރުގަ މިފަދަ މި މީހުން ތަމްރީން ކުރުމަކީ މުހިއްމު ކަމަކަށް އެބަވޭ. އަދި މިއަދު ހިދުމަތުގަ މި ތިބި ނަރުހުން އަދި ސިއްހީ ދާއިރާގެ މި މަސައްކަތް ކުރާ ފަރާތްތަކުގެ މި ތަމްރީނު ގޮތުންނާ އަދި އިތުރު ޓްރޭނިންތަކާ ތަމްރީންތައް ހޯދުމަށްޓަކާ ވެސް ފުރުސަތުތައް ފަހިކޮށްދެމުން އެބަދޭ. މި ދާއިރާގެ ސިއްހީ ދާއިރާގެ އެކި ދާއިރާތަކުން މަސައްކަތް ކުރާނެ ފަރާތްތައް ހޯދުމަށްޓަކާ ވެސް މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން އެބަދޭ. ހާއްސަ ގޮތެއްގަ ދިވެހިން މަދު ދާއިރާއަށް ދިވެހިން ހޯދުމަށްޓަކާ މި ކުރެވޭ މުހިއްމު މަސައްކަތްތައް ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. އަދި މި ކޮންފަރެންސްގެ ތެރެއިން އަޅުމެން ފާހަގަކުރި ފަދައިން އެކި ކަންކަމާ ގުޅޭގޮތުން އަދި މި ހިދުމަތް ފޯރުކޮށްދޭއިރުގަ އެންމެ ރަނގަޅަށް ހިދުމަތް ފޯރުކޮށްދެވޭނެ ގޮތްތައް ދެނެގަނެ، އެކަންކަމާ ގުޅޭގޮތުން އެކަކު އަނެކަކާ މި ނުވަތަ މި ކޮންފަރެންސްގެ މި ބައިވެރިވާ ފަރާތްތަކުން މައުލޫމާތު މައުލޫމާތުތައް ބަދަލުކުރެވި އެކި މަޝްވަރާތައް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ ވަނީ. ނުވަ ގައުމަކުން މި ކޮންފަރެންސްގަ ބައިވެރިވާއިރުގަ 200ހާ މި ސިއްހީ މާހިރުން ނުވަތަ ސިއްހީ ދާއިރާގަ މަސައްކަތްކުރާ ފަރާތްތަކުން މި ކޮންފަރެންސްގަ ބައިވެރިވެވަޑައިގަންނަވާ. އަދި ހަމަ މިއާއެކީގަ މި ކޮންފަރެންސްގެ ތެރެއިން މިފަދަ މަޝްވަރާ ބައްދަލުވުންތަކާ އަދި ކީނޯޓް ސްޕީކަރުންގެ މި ސްޕީޗްތައް ވެސް ކުރިއަށް ދާނެކަން ފާހަގަކޮށްލެވޭ. އަދި އަޅުމެން ސިއްހީ ދާއިރާ ހަމަ މި ބަލާލާއިރުގަ މި ވޭތުވެދިޔަ ދެ އަހަރު ދުވަހުގެ ތެރޭގަ މި ދާއިރާއަށް ބޮޑެތި ކުރިއެރުންތަކެއް ގެނައުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން މި އަންނަނީ. މާލޭގަ މިހުރި ސަރުކާރުގެ މައި ހޮސްޕިޓަލް، މި ހޮސްޕިޓަލްގެ ޚިދުމަތްތައް ފުޅާކުރުމަށްޓަކާ ވެސް މުހިންމު މަސައްކަތްތަކެއް ކުރަމުން އެބަ އާދެ. ހާއްސަ ގޮތެއްގަ ހޮސްޕިޓަލަށް ދިމާވެފަ މިހުރި ޖާގައިގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ޖާގަ އިތުރުކޮށް ނުވަތަ މި އެނދު އިތުރުކުރުމުގެ މަސައްކަތްތަކާ އަދި ހަމަ މިއާއެކީގަ ފަރުވާގެ ނިޒާމް ރައްޔިތުންނަށް ވީހާވެސް ބޮޑަށް ލުއިފަސޭހަ ކަމާއެކީގަ އެ ޚިދުމަތް ފޯރުކޮށްދެވޭނެ މަގުތައް މި ތަނަވަސް ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން މި އަންނަނީ. ވަކިން ހާއްސަ ގޮތެއްގަ އަޅުމެންނަށް މިދިޔަ ދެ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ މި ހޮސްޕިޓަލަށް ހަމަ އިތުރު ބަދަލުތައް ގެނެސް، މި އާ ހިދުމަތްތަކާ، އެ ހިދުމަތްތައް ކުރިއެރުވުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކޮށްފަ އެބަވޭ. މީގެ އިތުރުން ފާހަގަކޮށްލެވޭ ހަމަ މި މާލޭގަ މިހުރި ސަރުކާރުގެ މައި ހޮސްޕިޓަލްގެ އިތުރަށް އަތޮޅު ތެރޭގަ މިހުރި ހޮސްޕިޓާތައް އަދި ސިއްހީ މަރުކަޒުތަކަށް މި ދިމާވެފަ ހުރި ޖާގައިގެ މައްސަލަތައް ހައްލުކުރުމުގެ މަސައްކަތަކީ ވެސް ފާހަގަކޮށްލެވޭ ކަންތައްތަކެއް. ވަކިން ހާއްސަ ގޮތެއްގަ އަތޮޅު ތެރޭގަ މި ގިނަ ރަށްރަށުގަ މި ހުރި ސިއްހީ މަރުކަޒުތައް އެތަންތަނުން މި ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް މި އަންނަނީ ކުރަމުން. އެތަންތަނަށް ބޭނުންވާނެ ޖާގަ އިތުރުކުރުމަށްޓަކާ އާ އިމާރާތްތަކާ އަދި އެކްސްޓެންޝަން އިމާރާތްތަކުގެ މަސައްކަތްތައް ވެސް ކުރިއަށް އެބަ ގެންދޭ. ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދިއުމަށްޓަކާ އެކި ކުންފުނިތަކާ ހަވާލުކޮށްފަ މިވަނީ. އަދި ހަމަ މިއާއެކީގަ މި އިމާރާތަށް މި އަންނަންޖެހޭ ބަދަލުތަކުގެ އިތުރުން ޚިދުމަތްތައް ކުރިއެރުމަށްޓަކާ ވެސް މި މުހިންމު މަސައްކަތްތަކެއް ކުރަމުން މިއަންނަނީ. ހިދުމަތް ފޯރުކޮށްދޭ މީހުން އިތުރުކުރުމަށްޓަކާ މި އާބާދީގެ ނިސްބަތަށް ބެލުމަށްފަހު ވަކިން ހާއްސަ ގޮތެއްގަ ހަމަ އެ ރަށަކަށް މި ސިއްހީ މަރުކަޒަކުން މި ފޯރުކޮށްދޭން ޖެހޭ ހިދުމަތްތައް ރައްޔިތުންނަށް ވީހާވެސް ބޮޑަށް ލުއިފަސޭހަ ކަމާއެކީގަ ފޯރުކޮށްދިނުމަށްޓަކާ މި އިތުރު މުވައްޒަފުން ލައިގެން ވީ ކަމުގަ ވީނަމަވެސް، މުވައްޒަފުން އިތުރުކޮށްގެން އެ ހިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ ސަރުކާރުން މަސައްކަތްތަކެއް ކުރަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ ފާހަގަކޮށްލެވޭ، މި ރީޖަނަލް ހޮސްޕިޓަލްތަކުގެ ފެންވަރު މަތިކޮށް، ރީޖަނަލް ހޮސްޕިޓަލްތަކުން މި ފޯރުކޮށްދޭ ހިދުމަތްތައް ވެސް ފުޅާކުރުން. މިގޮތަށް ފާހަގަކޮށްލެވޭ އިރުގަ، މިހާރު މި ހުރި ތަންތަން ޓާޝަރީ ހޮސްޕިޓަލަށް ބަދަލުކުރުމަށްޓަކާ ނުވަތަ އެ ފެންވަރަށް ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ ވެސް މި މަސައްކަތްތަކެއް ކުރަމުން އެބަ އާދެ. މީގެ އެއް ހެއްކެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކޮށްލެވޭނެ ހަމަ މި ރީޖަނަލް މިފަދަ ބޮޑެތި ހޮސްޕިޓަލްތަކުގަ އާ ހިދުމަތްތައް ފެށުން. އެއީ މާލެއިން ޑޮކްޓަރުން ފުރަތަމަ ގެންގޮސްގެން މިސާލަކަށް އޮޕަރޭޝަން ފަދަ ކަންތައްތައް ކުރިއަށް ގެންދިޔަ ކަމުގަ ވީނަމަވެސް، މިފަދަ އާ ހިދުމަތްތައް މި ހޮސްޕިޓަލްތަކުން މި ފެށުމަށްޓަކާ ވެސް މި މަސައްކަތްތަކެއް ކުރަމުން ގެންދާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ މި ހޮސްޕިޓަލްތަކުން މި ފޯރުކޮށްދޭ ޚިދުމަތްތަކުގެ ފެންވަރު މަތިކުރުމަށްޓަކާ ވެސް މުހިންމު މަސައްކަތްތަކެއް ކުރަމުން މި އަންނަނީ. އަތޮޅު ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުން ހާއްސަ ގޮތެއްގަ ސިއްހީ ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ މާލެއަށް މި އަންނަ އައުން ކުޑަކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތުގެ ތެރެއިން މިފަދަ ހިދުމަތްތައް އަތޮޅު ތެރެއަށް މި ފުޅާކުރެވިގެން މި ދަނީ. އެގޮތުން ސިއްހީ މަރުކަޒުތަކުން މި ލެބޯޓްރީ ނެތް ރަށްރަށުގަ ލެބޯޓްރީތައް ތަރައްޤީ ކުރުމުގެ މަސައްކަތްތައް ވެސް ކުރިއަށް އެބަ ގެންދޭ. އެއީ އެންމެ އާދައިގެ ޓެސްޓު ވެސް ބަލިމީހާ ރަށުގަ ހުރެގެން ހެދޭނެ އިންތިޒާމް، އެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ މި ލެބޯޓްރީތައް ވެސް ޤާއިމްކުރުމުގެ މަސައްކަތްތައް ކުރަމުން މި ގެންދަނީ. މިދިޔަ ދެ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ މުޅިން އަލަށް ހަމަ ގިނަ ސިއްހީ މަރުކަޒުތަކުގަ މި ޚިދުމަތް މި ފަށާފަ އެބަވޭ. އަދި މީގެ އިތުރުން ރާއްޖޭގަ މިހާރު ގައިން ގަޔަށް ނާރާ ބަލިތައް އިތުރުވަމުން އަންނައިރުގަ މި ބަލިތަކަށް ދުރާލާ ފަރުވާ ދެވޭނެ އިންތިޒާމް ނުވަތަ މި ބަލި ދުރާލާ ދެނެގަނެ، ބަލިމީހާ ފަރުވާ ހޯދުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތައް ވެސް ފާހަގަކޮށްލެވޭ. އެގޮތަށް ބަލާލާއިރުގަ، ޕްރައިމަރީ ހެލްތް ކެއާ ނިޒާމަކީ ފާހަގަކޮށްލެވޭ އެއް ދާއިރާ. މި ހާއްސަ ގޮތެއްގަ މިދެންނެވި ފަދައިން މި ބޮޑެތި ބަލިތައް ދުރާލާ ދެނެގަނެ، އެއަށް ބަލީގެ ބޮޑުވަރު ނުވަނީސް އެ ބައްޔަށް ފަރުވާ ހޯދުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ތެރެއިން މި ފާހަގަކޮށްލެވޭ ކަމެއް. އަޅުމެންނަށް މީގެ ކުރިން، މީގެ އަހަރުތަކެއް ކުރިއަށް ޖެހިލާއިރުގަ ރާއްޖޭގަ މި ނިޒާމަކީ އޮތް ނިޒާމެއް. އެހެންނަމަވެސް، މަޑުމަޑުން މި ކޮންމެސް ވަރަކަށް ބަދަލުތަކެއް އައިސް އަނެއްކާވެސް މިހާރު މިވަނީ މި ނިޒާމްގެ މަސައްކަތްތައް ކުރިއަށް ގެންދަން ފައްޓަވާފަ. މީގެ އިތުރުން މިފަދަ ބޮޑެތި މި އިތުރުވަމުން އަންނައިރުގަ މީގެ ތެރޭގަ ކިޑްނީ ބައްޔާ، ކެންސަރު ބައްޔާ، މި ބަލިތަކަކީ މިހާރު އަޅުމެންނަށް ރާއްޖޭގަ އާއްމު ގޮތެއްގަ އިވޭނެ ބޮޑެތި ބަލިތައް. މި ބަލިތަކަށް ވެސް ރާއްޖޭގަ ތިބެގެން ފަރުވާ ހޯދޭނެ ނިޒާމެއް ހެދުމުގެ މަސައްކަތްތައް މި އަންނަނީ ކުރަމުން. އެގޮތުން މި ބަލި މީހާ ހަމަ މިދެންނެވި ފަދައިން އެއްތަނުން އަނެއްތަނަށް ދަތުރު ކުރަން، މި ދަތުރު ކުރުމަކީ ތަކްލީފު ބޮޑު ކަމަކަށް ވާއިރުގަ، މިކަން މަދުކުރުމަށްޓަކާ ހަމަ އެކި ސަރަހައްދުތަކުގަ މި ޑަޔަލިސިސް ސެންޓަރުތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ވެސް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ ކެންސަރަށް ފަރުވާ ދިނުމަށްޓަކާ ރާއްޖޭގަ ހަމަ ކެންސަރ މި ހޮސްޕިޓަލެއް ވެސް ތަރައްގީ ކުރުމަށް ސަރުކާރުން ވަނީ ނިންމާފަ. މީގެ އިތުރުން ނަފްސާނީ ބައްޔަށް ފަރުވާ ދޭނެ މި ފުރިހަމަ ހޮސްޕިޓަލްގެ މަސައްކަތްތައް ވެސް ކުރިއަށް ގެންދިއުމަށްޓަކާ ސަރުކާރުން ނިންމާފައިވާކަން ފާހަގަކޮށްލެވޭ. މި ފާހަގަކޮށްލީ ހަމަ މި ސިއްހީ ދާއިރާގަ ހާއްސަ ގޮތެއްގަ މި ސަރުކާރުން މި ގެންނަމުންދާ ބަދަލުތަކާ އަދި މި ކުރިއަށް ރޭވިފަ ހުރި ކަންތައްތަކުގެ މައުލޫމާތުތައް. ދެން އަޅުމެން މިއަދު މި ކުރިއަށް މި ގެންދާ މި ކޮންފަރެންސްގެ ބަލާލާއިރުގަ މި ޒަމާނާ އެއްގޮތަށް ހާއްސަ ގޮތެއްގަ މި އަންނަ ބަދަލުތަކާ މި ފަރުވާ ދިނުމުގަ އެންމެ މި ބެސްޓް ޕްރެކްޓިސް އާ ގުޅޭ ގޮތުން ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތު މި ކޮންފަރެންސްގެ ތެރެއިން ހަމަ ބައިވެރިންނަށް ފޯރުކޮށްދެވިގެން ދާނެ. ދެން މި ކޮންފަރެންސް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މިވަނީ ތިން ދުވަހުގެ މުއްދަތަކަށް. އެއީ މިއަދުން ފެށިގެން މި މަހުގެ 9 ވަނަ ދުވަހާ ހަމަޔަށް މި ކޮންފަރެންސް ކްރޮސް ރޯޑްސްގަ ކުރިއަށް ގެންދާ ގޮތަށް ހަމަޖެހިފަ މިވަނީ. މި ކޮންފަރެންސް މި ފަހަރު މި ކުރިއަށް ގެންދާ މައުޟޫޢަށް ބަލާލާއިރުގަ، Evidence, Education and Empowerment Sustainable، މި މައުޟޫޢުތަކުގެ ތެރެއިން ނުވަތަ މި ތީމް ކަނޑައަޅައިގެން މިކަންކަމާ ގުޅޭގޮތުން ހަމަ މި ކޮންފަރެންސްގެ ތެރެއިން މަޝްވަރާ ކުރެވިގެން ދާނެ. މި ކޮންފަރެންސްގަ ހިމެނޭ މައިގަނޑު ކަންތައްތަކަށް ބަލާލާއިރުގަ، އޭޝިއާ ޕެސިފިކް ސަރަހައްދުގެ ސިއްހީ ދާއިރާގެ އިސްވެރިންނާ ތަޖުރިބާކާރުންގެ މެދުގަ މައުލޫމާތު ބަދަލުކުރުމާ އަދި ހަމަ މިއާއެކީގަ ތިމާވެއްޓާ ރައްޓެހި އަދި ދެމެހެއްޓެނިވި ސިއްހީ ޚިދުމަތްތައް ފުޅާކުރުމާ ގުޅޭގޮތުން މަޝްވަރާތައް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. ކުރިން ފާހަގަކުރިހެން ހަމަ މި ކޮންފަރެންސްގަ ރާއްޖެއާ ރާއްޖޭން ބޭރުގެ ސިއްހީ ދާއިރާގަ މަސައްކަތްކުރާ ބޭފުޅުން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އަދި މީގެ އިތުރުން ހަމަ މި ހޯލަށް ބަލާލިކަމުގައި ވީނަމަވެސް ވަރަށް ގިނަ އަދަދެއްގަ ހަމަ ނަރުހުންނާ އަދި މި ދާއިރާގަ މަސައްކަތްކުރާ ބޭފުޅުން މި ކޮންފަރެންސްގަ ބައިވެރިވެވަޑައިގަންނަވާ. މި ކޮންފަރެންސްގަ ރާއްޖެ ހިމެނޭހެން ނުވަ ގައުމަކުން ބައިވެރިވާއިރުގަ 200އެއްހާ ބައިވެރިން މި ކޮންފަރެންސްގަ އެބަ ބައިވެރިވޭ. ކޮންފަރެންސް ކުރިއަށް ގެންދިއުމުގެ މައިގަނޑު މަގްސަދަށް ބަލާލާއިރުގަ، މި ކޮންފަރެންސް ކުރިއަށް މި ގެންދަނީ ސިއްހީ ދާއިރާގަ މި ބޭނުންކުރަން އެންމެ ރަނގަޅު ގޮތްތަކާ ގުޅޭގޮތުން މަޝްވަރާކޮށް، ޚިޔާލު ބަދަލުކުރުމުގެ ފުރުސަތުތައް ފަހިކޮށްދިނުމުގެ ގޮތުންކަން ފާހަގަކޮށްލެވޭ. އަދި އަޅުމެން ހަމަ މި ކޮންފަރެންސް ފެށުމަށްޓަކާ މިހާރު ތައްޔާރުވަމުން މި އަންނަނީ، ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މި މާލަމަށް ވަޑައިގަތުމާއެކީގަ އެ މަންޒަރުތައް އަދި ރަސްމިއްޔާތު ގެނެސްދޭނެ. އަނެއްކާވެސް ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން.